যাই, জি। দাদা, বিয়াই সাব, আইলা কষ্ট করলা, কিছু খাওয়াইতামও পারলাম না। ও কিতা কইন, কও চাই, কয়বার চা খাইলাম, ভাত খাইলাম, সব তো হলো পুত। যাইগি রে পুত। আচ্ছা আব্বা, দেখিয়া যাইও। সাবধানে যাইও। আচ্ছা রে পুত, বেড়াই তো দুয়ো ফুয়া তো বার চাইলাম, কেউ তো ঘরো আইলা না। তুমি অপেক্ষা করউক্কা, দেউক্কা। আপনার দুয়ো দামান আইয়া আইলে না, বাদে না যাইবা নে। না বিয়াই, বাক্কা সময় অই গেছে, আর কত বার চাইমু পাইতে। যাইগি ইনশাআল্লাহ। ও, বিয়াই সাব। দোয়া করইন জানু। আইতাও না এখন, সকালে কইয়া গেছইন বাজারো কিতা কাম আছে। আচ্ছা গো মাই, আচ্ছা পরে আইমু নে আরকবার নাইলে। হুনো, তুমরা দুইও ফুরিরে আমি একটা কথা কই। কিতা আব্বা? হো মাই, আমারে যেলা মায়া করো, তুমরা হউররে অলা মায়া করতায়। মনো করিলাও যে আমি যে জাগাত, তুমরার হউর জাগাত, হউরও বাপও সব তো। আর যুদি হউরর লগে রে পুত খারাপ আচরণ করো, তে মাইনষে আমারেও বদনাম দিবো, আমারেও থুথু দিবো। মাইনষে কইবো, মনো কয় বাপে ইতা হিকাই দে, আর নাইলে বাপে ই শিক্ষা দিছে না, আর আমার বংশর উপরে চুনকালি পড়বো রে পুত। তুমরা দুইও বইন এক ঘরো দিছি, এর লাগি একজনে যুদি পারো না, আরোজনে দেখবায়, আমার বিয়ার যেন কুনু ত্রুটি অয় না। আব্বা, তুমি যেলা কইরায়, অলানো চলমু। আর আমরা কেনে আব্বার লগে বিয়াদবি করতাম? আব্বার লগে কুনু বিয়াদবি করতাম না। তুমি খালি আমরার লাগি দোয়া করিও। ও আব্বা, তুমি আমরারে জন্ম দিছো, আমরারে ফালিয়া বড় করছো, তুমি জানো না নি বা আমরা কিলা? তুমি কিতা আমরারে বিয়াদবি হিকাইছো নি যে আমরা বিয়াদবি করতাম? শুক্রিয়া বিয়াই, আল্লাহ দরবারো। আপনার দুইও ফুরিয়ে আমারে খুব ভালা একটা মূল্যায়ন কররা, ভালা একটা সেবা যত্ন কররা। আমার আগ ভাত আগ চালন চা সব সময় আমি পাইতাম, শুক্রিয়া অলা পাইতাম, আর অলা ব্যবহার খান থাকতো। আর তারা তো সুন্দর ইয়া চলইন, আমার তো সুন্দর, আপনার তো একটা সুনাম। বিয়াই, বিয়ার অইলো না 3 দিন, ইতারে বুঝিলিবা কিলা বাদ না বালা। ইতার একটা সমস্যা আছে বিয়াই, বুঝছো নি? বুঝবা নে পরে, আমার ফুরিন আমি জানি না নি। ও তারে হাতায় মাতায় রাখতা আকিল, আর কুনু পথ নাই। ইয়া আল্লাহ আব্বা, ইতা কিতা মাতরা? আমরার দুই বইনরে শরম দিলাইরা। আব্বা কিতা মনে মনে ভাববা? আচ্ছা আব্বা, যাও গিয়া, আর গিয়া ফোন দিও। ওই, ওই, আব্বায় উচিত কথা কইলিছি। নালো ধরি টান দিলাইছি, তো এর লাগি কইবা যাইতাম কি? হুনো, তুমরা দুইওজনরে আমি কইরাম, আমি যেলা কইরাম, অলা চলিও। খবরদার, বাপের ঘরো যেলা চলছো, ইলা চলিও না। আমার বিয়ার যেন কুনু দিন কুনু কষ্ট অয় না, দুইওজনরে আমি কিন্তু কইয়া দিরাম। খবরদার। ইয়া আল্লাহ, বিয়াই সাব, ইতা কিতা কইন আপনে? না গো মাই, অখন বাপর ঘরো যেলা চলছো, অলা চলিও, কুনু সমস্যা নাই। ওই, ওই, আব্বা, আপনে নু একটু আগে কইলা, আপনারে যেলা বাপর লাখান দেখি, তানরেও অলা দেখতাম, দুই নম্বরি করইন। কুনু সমস্যা অইতো না, চলো। ও বিয়াই, পুরুত্তা তো দুই ঘরো জন্ম দিছি আমি নায় নি। আচ্ছা। আমি বুঝি ইতার সম্বন্ধে। কিছুদিন পরে দেখবা একেবারে পাগলা কুত্তার লাখান অইযিবা সিধা। খালি তা দৌড়াইতে দৌড়াইতে আপনারে কিতা করে। ও আখতা দেখবা ফোন করি কইবো, "আব্বা, ও অন্তনি দেখো, ও রোডর মুখো।" আব্বা, কিতা কইরা? কিতা বেটি? আমরা তো একটু শখ আহ্লাদ বেশি, ইটা তো তুমি জানো। ঠিক আছে, আমার বিয়াইরে আমি কইতাম না নি, বিয়াইরে না কইলে বিয়াই চলবা কিলা? আব্বা, ইখান কওয়া লাগতো না, তাইন এমনে বুঝবা কয়দিন বাদে রে। অখানউ কইরাম রে পুত আমি। তো আইবো সেট একটা লইয়া, খালি সেটটা কুনু ধুইতা পারতা না, তো কইবো, "আব্বা, ও তরকারি দেখো কিতা পড়ি যার মনে উঠলে।" চাইরো বায় সিধা দৌড়াইবো, বেনেটের লাখান সিধা দৌড়াইবো। ইয়া আল্লাহ, ইটা তো মায়া করি কিবান সহ, না, না, সমস্যা নাই। ইটা আমার নিজর ফুরিন্তর লাখান। আমিও কিন্তু আমার বৌমা লাখান দেখি না, আমার ফুরিন্তর লাখান আমি দেখি। আচ্ছা গো মা, ইটা সমস্যা নাই, চলবা নে আকল করি, আল্লাহ দিবা নে আকল। আচ্ছা, অখানতা যুদি আঙ্গেজ করিলিতা পারইন, তে তো আর কুনু অসুবিধা নাই। আমি যেলা আঙ্গেজ করিলিছি, অলা যুদি পারইন, তে তো আলহামদুলিল্লাহ, কুনু অসুবিধা নাই। না, না, বিয়াই সাব, ইয়ার আল্লাহর হাওলা। আব্বা, আপনারে কিন্তু কইছইন, আমার আব্বারে যেলান দেখি, আপনারেও অলান দেখতাম। এখন থাকি তো আপনেও আমরার আব্বা। অয়। তো অলানউ আমরা দেখমু, আপনে কিন্তু কুনতা মনো করইন না যেন। এই, তুমরা দুইওগুর মাতে তো আমার ভালা লাগে না। তুমরা দুইওগে কিতা আমার বিয়াইরে লইয়া কুনু ফান পাতরায় নি? হ্যাঁ? কুনতা মাত কথা অইয়া থাকে তা আমারে কও, কিতা করো, ইতা খবরদার। আব্বার লগে যেলা ব্যবহার করছো, ইলা করিও না। আমিও তো নিজর ফুরির লাখান ধরিলিছি। আমার নিজর ফুরি মনো করি, বিয়াই তো আর ফুয়ার বউ। ইখান বুঝতে অইবায় দুইওগে। বিয়াই সাব, কিতা, কুনু সমস্যা নি? সমস্যা তো, অউ সমস্যার কথাউ তো মাতরাম। ইতা ফুরিন্তরে নু কইলাম, অউ ইউটিউবো যেতা দেখে, ফেসবুকো যেতা দেখে, অউ তার লাগি পাগল অই যায়। অউ ফোন দিবো, লইয়া আইবো, কইলাম না নি একটু আগে, অউ সেট লইয়া আইবো, তে উন্না লইয়া আইবো। আব্বা। ইতা ফুয়া ফাংরার আসল বিষয়। ইতা যুদি ফুয়াইন্তে দেয়, তারার বউয়াইন্তরে, আমি কেনে তুকাইতাম, কউক্কা চাইন। তারা জিন্দেগি তারা কাটাইতো, অউ ফুয়ায় পছন্দ করি। কিতা যে লাগাইলা, অত বেলা থাকি খালি এক মাত, এক মাত। অইছে, এবলা যাউক্কা গি, বাদে মেঘও গাইতে পারে। ইয়াল্লা, যুদি গফ করইন, তে চেয়ার নাই এখানে। না, না, বিয়াই, তে যাই, ইয়া আল্লাহ, আল্লাহ। তো, তখন যেন ঠিক সহি সালামত। ফোন দিও, দরকার আছে। আচ্ছা, অউ দেখছো নি, ফরমাইশ আর একটা অই গেছে। আচ্ছা, দিমুনে রে, কুনু অসুবিধা নাই। আচ্ছা, বিয়াই যাই গি? আচ্ছা, যাও, আল্লাহ, আল্লাহ, ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আল্লাহ, আল্লাহ। সালাম। আব্বা, কইলাম একটু বাজারো যাওয়া যাইবো। একটু বাজারো যাইতাম আছলাম আমরা দুইও বইনে। তুমি ইটা যাইতা না, আমি যাইতাম? আব্বা। কইলাম একটু বাজারো যাওয়া লাগবো, একটু দরকার। দরকার কিতা বেটি? আচ্ছা আব্বা, পরে কইমু নে, আচ্ছা করো আব্বা। এখন কইলাই না। আচ্ছা। আচ্ছা, ঘুরো, আব্বা, ঘুরো। আচ্ছা রে, আচ্ছা, আচ্ছা, যাও গো মাই, যাও। আল্লাহ, আল্লাহ, তোমার বাপরে আইয়া কষ্ট করলা বেটি। না, কিছু ভাই তো বার ভাই না। বুড়ার মায়া আছে গো, ঠিক আছে, যাই, তুমি শুরু করে দেখা। তোমরা অইছো বালা মাইনষে, বুঝছো নি? তোমরা যদি ইলা মারধর করো, রাস্তাঘাটো যদি তোমরা দুইও ভাইয়ে লাগি যাও, তে মাইনষে কিতা কইবো, কও চাই? আমি লাগাইছি নি? হ্যাঁ? আমি চল লাগাইছি না মেম্বার সাব? লাগাইলা তো ভাই সাবে। ভাই সাবে লাগাইলা। বাজারর মাঝে অউ জিনিসটা তান করা ঠিক অইলো নি? বাজারো আব্বায় দিছইন তান তিন ঘর, আমার তিন ঘর। সামনার তিন ঘর তান, পিছর তিন ঘর আমার। তাইন সামনার তিন ঘর নিছইন, পিছে আইয়া আরো ঘর আত দিলাইছইন। হায় রে হায়, অতটা তো মাতিয়া লাভ নাই রে মইনুদ্দিন। আব্বা যেহেতু আছইন, আব্বার কান্দাত গেলে তো সবটা সমাধান অইযিবো। ওই, অখানর লাগিও লইয়া যাইরাম। যেহেতু তোমরার বটগাছ অখনো বাঁচিয়া আছইন, তে তাইনর কাছে গেলে একটা সমাধান অইবো। আর তাইন যদি সমাধান করতে না পারইন, তে তো আমি আছি, আমার আরো দুইজন আছে, তারারে লইয়া বইয়া একটা সমাধান করমু নে রে বা। তোমরা আর মারামারি করিও না, বুঝছো নি? ইতা রাস্তাঘাটো মারামারি করলে মাইনষে কিতা কইবো? ওবা কামাল ভাই, তোমারে তো 10 হাত দূর থাকি সালাম দেই রে বা। অউ যে তুমি কাজটা করলা আইজকে বাজারো, তোমারে আর সালাম দিতে মন চাইবো কও চাইন? তোমারে তো অখন দেখতে আমার ঘিন্না করে। তুমি বড় একজন মানুষ, বয়স্ক একজন মানুষ, তুমি সব দিক থাকি বড়, তুমি কেনে ই কামটা করাত গেলায়? ওই রে ভাই ফাহিম, ও তুই বুঝছত, তাইন বড় ভাই অইয়া আমি ছোট ভাইর লগে তাইন যেতা ব্যবহার, যেতা আচরণ করছইন, আসলে ভাই সাব, ইতা তোমার কাছে আমি আশা করছি না। এই মইনুদ্দিন, থাম, বউততা তুই মাতছত, আর ইনো বেজাল লাগাইস না, বউততা মাতিলি রে কিন্তু মেম্বার সাব কান্দাত। ওবা, কামাল ভাই, একটা জিনিস বুঝো, তোমার মার পেটর আপন ছোট ভাই, ছোট ভাইর লগে যদি তুমি ওরকম করো, তাইলে মানষে কিতা কইবো? এটা জিনিস বুঝো না? মেম্বার সাব আছইন, মেম্বার সাব এটা বুঝিয়া দিবা নে। তোমার আব্বা আছইন বাঁচিয়া, আব্বা একটা দেখবা। তোমরা ভাই ভাই যদি এরকম করো, তাইলে আর অইবো নি? তুমি বেটারে একটা দুষ করলে বেটারে তুমি দাবাইতায়, বুঝাইতায়। অখন তুমি বেটার লগে মাইর লাগাইলে। মাইর লাগাইলাম কই? মাইর লাগাইলাম কইলে ভাই তো ভুল কথা কইলে বেটা। এই, কামাল, থাম। অখন যেহেতু আমরা যাইরাম চাচার কাছে, বুঝছস নি? চাচায় একটা সমাধান দিবো। তোমরা দুইও ভাইয়ে কইলাম, আর কুনু দেরিয়া মাত মাতবায় না। আও আমার লগে। ওবা মইন ভাই, তুমি তো বুঝদার একজন মানুষ, তুমি তো বুঝো সবটা, আমরারে জ্ঞান দেও। তুমিও যে বাজারো মাইর করলায়, তুমি কেন বাড়িত আইয়া চাচারে কইলে তো অই যায়, ই মাইর না করিয়া, ই ঝামেলা না করিয়া অইলে তো অই যায় নাকি? আব্বার কাছে অখন গিয়া কইমু, কানর গুড়িত দিবা দুইটা, এবারে বালা করি জাগা দোকানআলা অইযিবায়। এই, এই মইনুদ্দিন, তুই কিতা কস? কানর গুড়ি কিতা বুঝাস? কিতা বুঝাস? এ কামাল। কইছি কানর গুড়িত আব্বায় তোমারে দিবা, আমি কইছি না আমি দিমু। ইতা পলিটিক্স বুঝি না নি বে, পলিটিক্স বুঝি না, ঘুরাইয়া মাতরে আমার লগে, আমি বড় ভাই বে, আমার লগে ঘুরাইয়া মাতরে, পলিটিক্স কারে দেখাইরে? এই, তুই যে বড় ভাই, বড় ভাই সম্মান রাখছস নি, হ্যাঁ? তুই বড় ভাই অইয়া কিলা ছোট ভাইর উপরে আত তুললে, হ্যাঁ? দুইও ভাই যে মারামারি করলে, মানষে যে হাসাহাসি করলো, ইটা কিতা দেখতে কিতা ভালা লাগছে নি? ভালা লাগছে নি তোমরা? জি না, ভালা লাগছে না। আমি মারলাম কই? আমি তারে এখান কথা কইলাম, এই মইনুদ্দিন যা গি বালা, আমি জাত করবো তা। এ আমার লগে তর্ক করলো কিলা? তো তর্ক করুম না নি বা? বারবার এক জিনিস তোমারে দেখাইয়া দেওয়া লাগবো নি? বারবার আব্বা এক জিনিস আতরাইয়া দেওয়া লাগবো নি? তুমি কিতা কানা নি? আমি কানা অইতাম কিতা লাগিন? তুই আমার জাগা নিতে কিনা রে? এই! মুখ বন্ধ কর। ও মেম্বার সাব, হ্যাঁ। মেম্বার সাব, তারার লগে তর্কাতর্কি না করিয়া আইউক্কা তারার বাড়িত, হয়। তারার বাপর লগে বইয়া মাতবা। আইও, আইও। ওই আটউক্কা। দেখি আব্বা কিতা করে। মারতে মারতে অতিরিক্ত মাতিলি রে। বড় ভাই সম্মান করে। আমার মারতে তোমার ভালা লাগতো না। ও ভালা লাগতো কিলা? তুমি বড় ভাই লগে বেয়াদবি কররায়। মুখ বন্ধ করো। কেন আর বা কইলাম তোমারে। খালি ফেটের, ফেটের, ফেটের। ইয়া মাবুদ, যে সুন্দর শাড়ি, দেখরায় নি? ইয়া মাবুদ, আনাইতাম নি একটা? এই, সুন্দর আছে বে। হুন, সেম শাড়ি দুইটা দুই কালার আনলাম। ওই দেখ, রেডটা তোর লাগি আর আমার লাগি ও খয়েরিটা। ওকে, ডান, অইবো। ও বেটি, তোমরা শাড়ি লওয়া শেষ নি গো মাই? শাড়ি লওয়া, পছন্দ লওয়া যদি শেষ অয় গো মাই নাই নি। তে আমার কথা আনটা কথা হুনো। এপাতে তো চৌকি দেখলা না, মুখি তো মাতাইলাও না যে আমি ইয়া হউর কিতা লাগি বইছি। তোমার তানো হউরে, তোমার তানো হান্দাত বওয়ার যোগা নেই। তুমি তাই বউবি নি? বুঝলাম না আব্বা, আমরা দুই বইনে ইনো বইয়া গফ কররাম, আড্ডা দিরাম, যেবলা আমরা দুই বইনে এখানো বই, এই সময় কিতা আপনে আইয়া অনো বওয়া লাগে নি? হি? আমরা শাড়ি লওয়া শেষ অইতো নায়। আপনার যদি কিছু কওয়ার থাকে কউক্কা, নাইলে যাউক্কা, আমরা কাম আছে। আরে অত হিংসা করইন কেনে, হি? কিতা কইতে জলদি কইলা, অত বিরিং করার তো কিচ্ছু নাই ইনো। তুই একটা জিনিস ফলো করছস নি? আমরা দুই বইন যেবলাও বই না নি, আব্বা আইয়া অউ জাগাত বই। ইটা হিংসা, হিংসা, আমরা বুঝি। ও বেটি, দেখো মাই, যদি শাড়ি লওয়া শেষ অয় গো মাই, আমার কথা আনতে পারতাম না, যাও ভাই। আমার একটা চা দিলাও গো মাই, আমি ওটা চা খাই, আমি আমার যাই। আর কি জানি? মাতলে তো কইবা মাতিলিছি। মাতা লাগবো, কারণ সবজি যেটা দেখলাম, আমার মা মাতলাম। তুই কত সময় বাদে হাড়ি খান বাদলা, কত সময় বাদে হাড়ি খান বাদলা। এখানে আপনার কোনো সমস্যা নেই, আপনে আনিয়া দিরানি। দিলে তো আপনার ফুয়াইন্তে আনিয়া দিরা, আপনে আনিয়া দিরানি। অত মাতইন কেনে লাম্পা লাম্পা, হি? এ বেটি, বেয়াদব লাখান মাতিস না গো ভাই, আমি তোমার হউর। তোমার বাবা শিক্ষা দিছো না নি যে হউর হউর মাতার। মাথার গুটো অই গেছে, নিজে যেটা কইবো আপনারা মানিয়া নিবো। এখানে অত বেশি মাতইন কেনে সব সময়। বেয়াদবির সীমা আছে গো মাই, শুনো, তুমি আমার ফুয়ার বউ। আর একটু বাদে বাদে চা খাওয়া কিতা গো, হি? আমরার বাপরেও আমরা চা খানি ছাড়াইছি। আর আপনে মিনিট নাই, একটু বাদে বাদে চা দেও, চা দেও। কামর বেটি পাইছইন নি ঘরর? আমরা বওয়া দেখতে পারইন না নি আপনে, আব্বা কইন জানে? আমরা একটু যদি বই, আপনার কিতা বিষ বিষ লাগে নি? এখন আপনারে চা দিতাম, ইটা কোন টাইম? আপনারে এখন আমরা চা দিতাম? চা, কিতা, চা দিতায় পারতায় না, ইটা কিতা কও বেটি? চা দিতায় পারতায় না, নায় নি? আচ্ছা, তে কিতা কবায়? কিতা যখন পারতায় না, তে আর আমার দুইও ফুয়া আউক্কা, আইলে জিকা করমু নে, কিন্তু কিতা বেটাইন? আমি চা খাইবার লাগি কিতা কামর ফুরি আরোগু রাখা লাগবো নি? যদি রাখা লাগে, তে রাখলো, আমার ফুট ফরমাস হুনতে অইবো। কারণ আমি চা কুতা খাই, আমার চা তো, আমি চা খাইয়া অভ্যাস। আমি খাওরা ঘরর ঝি, আমার বাপ চাচায়, আমার মা বাপেও খাইয়া গেছইন। আমি খাওরা ঘরর ফুয়া, আমি খাইতাম অইবো। তুমার বাপে খাইছে কি না খাইছে গো মাই, ইখান আমার দেখার বিষয় নায়। আমি খাইতাম অইবো, কারণ আমার সম্পদ, ইটা আমি জুড়াইছি, ফুয়াইন্তরে আমি জুড়াইয়া নিছি বেটি। জি আচ্ছা আব্বা, ও অত দিন একটা বালা কাম কররা। আউক্কা আপনার ফুয়াইন, আইলেও কইন যেন একটা কামর বেটি রাখিলাইতা। তে একটু পরে পরে আপনারে চা বানাইয়া দিবো, ফাও টিপিয়া দিবো, অতা করিয়া দিবো, হতা করিয়া দিবো। আমরা আবার অতটা পারতাম নায় রে সোনা। যাও, আমরার জানখানতা বাঁচবো। এখন কিতা আপনার চা খাওয়াও লাগবো নি? না, না খাইলে অইতো নায়। কারণ আমি এখন বানাই উনাই দিতে পারতাম না, তাইও পারতো নায়। এখন আপনার যদি খাওয়া লাগে তে কউক্কা আমারে। ওই দেখো, আমার চা খাওয়া লাগবো। আমার চা তোকে যেটুক ধরে, এটুক আমার চা খাওয়া লাগবো গো মাই একখান। আব্বা। যদি একটা না খাইতে আমার জান বাঁচতো নায় গো মাই। আপনার জ্বালায় আর বাঁচলাম না, বুঝছইন নি? আব্বা, বয়স অইছে, আব্বা, ইটা ছাড়উক্কা, ছাড়উক্কা, ইটা অত বেশি বালা না। আর চা শরীরর লাগি ক্ষতি, আপনে জানইন নি? আমার কিতা হাদাইতে আইছইন নি? হাদাইতাম আইছি না, যেখান হাছা আমি অখান কইরাম। এই যে বয়স অইছে, ইটা বয়সে আপনে ইটা ছাড়াইলে না জানি জোয়ান বয়সে কিতা না। আমার ফুয়াইন্তে আমার সামনে উবাইয়া তর্ক করে না বেটি, আর তুমি দেখি আমার সামনে আমরা আপনার ফুয়া না তো। অনকা। আচ্ছা, যাই হোক। আইও, দেখমু না তাই কিতা করইন। আব্বা, আচ্ছা, তো খালি নেন না। ই কিতা দিলা বেটি আমারে? আব্বা, 10 টেকা ইনো রাখিলাইলা কিতার লাগি? 10 টেকা দিছি, চা খাইতা না নি আপনে? অউ সামনে দোকান আছে, অউ দোকানো গিয়া চা খাইলাউক্কা। মিজানর দোকানো গিয়া দুধ চা না, ফিক্কা চা এক কাপ খাইবা। বুঝছো নি? অউ 10 টেকা দিয়া অই যাইবো। যাউক্কা, দৌড় দেইন, দৌড় দেইন। কিতা বেটি? ঘরো জোয়ান রাখো, দুই ফুয়ার বউ আমি আনছি। আল্লায় কুনু তো নাই অত বালা রাখছইন বেটি। চা এক কাপ জাল দিয়া দিলে কিতা পচি যিবো না করি দিবো? দুই বইন আইনা কিতা এক ঘরো আমি কিতা ভুল করিলিছি নি? সোনা মাই গো মাই, দেখছিলাম গো মাই। যে চান্দর টুকরাও নাই, অই গেছো বান্দরর টুকরা, আমারে যা টুকাইয়া খাই ফালাই দিলা বেটি। তুমরা অতা কিতা আড়ত লাগাইছো? আমারে 10 টেকা দিছো, আমি ফকিন্নি বেটি। বিশাল সম্পত্তি জুড়াইছি ফুয়াইন্তর লাগি। আর অউ ফুয়াইন্তর বিয়া শাদি করাইছি, আরাম আয়েছে। ডাক্তার ফিটাইয়া আমারে 10 টেকা দিয়া দোকানো গিয়া চা খাইতাম আমি। আচ্ছা, ঠিক আছে, লই যাও। 10 টেকা লওয়ার দরকার। আমার আওলাদ অকল আউক্কা। আইয়া আমি জিকাইমু, কিতা বেটাইন, অউ 10 টেকা দিয়া আমি চা খাওয়াত গেছলাম। আমার লাগি মানুষ আরোগু আনো। আর অউ 10 টেকা করি যদি যায়, তে আমার মাসো কত টেকা যায়? আব্বা, ইলা চিল্লাইন না যেন। আপনার আল্লাহর দোয়াই, আপনে বাড়ি যাউক্কা গি, চা খাইলাউক্কা গি, আর বালা লাগে না ইতা ফের ফের হুনতে। তো আপনার আল্লাহ, আর সাতাইলা যেন আমরারে, আমরা দুইটা শাড়ি লইলে যাউক্কা গি, যাউক্কা গি, বাড়ি যাউক্কা গি। দেখতে হুনতে শুনা, মাই তার মাঝে কুনতা নাই, মাই তো মাই। এই তো তোরা, ঠিক আছে, যাইরাম, পুরা দুপুরে দোকান বিয়া করেছে নাকি? আরো দোকান বিয়া করে আনি। ঠিক আছে। আর চা খান করা, যাউক্কা। আপনার ফুয়া, আপনার কথা হুনইন না, আমরার কথা হুনবা, যাউক্কা, দৌড় দৌড়। এ বললাম, ও, মাই, বুড়ো লিখে দেবো, ঠিক আছে। বুড়া বেটা। ইয়াল্লা, ইয়াল্লা, তুই একবার লাইন ছাড়িয়া যা। লাইন ছাড়িয়া দিতাম, এটা কিতা মাত্র? একটু বাদে ওদের ফের ছাড় দিতাম, আমরা কিন্তু কামর বেটি নিয়ে ঘুরো। কামর বেটি না, তাইন আমরার শ্বশুর, ইটা তো বুঝতে অইবে। গাধা কুনানোর, যেলান মনে চায় অলান মাতস। বেশি কইলিছি নি? তে, বেশি কইলিছি নি, শাড়ি দেখ। দেখ, ও। তুই বেশি বাড়ি গেছত, তুই বেশি বেয়াদব অই গেছত। আট আব্বার গেছে। কিতা বেয়াদবি দেখলাম মিয়া? এই, তুমি থামো। আমার কাছে তো কমাতো আসবে। বারবার কইলাম থামার লাগি, হ্যাঁ? কিতা আব্বা, আব্বা, আসসালামু আলাইকুম। সালাম আলাইকুম। আসসালামু আলাইকুম। ইন কে? আমার হউর, আমরা দুই ভাইর হউর আর কি। আমার হউর মেম্বার সাব। আব্বা, আপনে কুন বালা আইলা বাড়ি? আমি কুন বালা ধরি, তুমরা যে দুইও ভাই কুয়াই বারাইয়া গেলা, আমি বইতে বইতে চা দুই তিনবার খাইলাম, ভাত খাইলাম, বাদে ফুরিন্তরে কইলাম রে মাই যাইগি, বেটারা মনো কর আইতা নায়, অউ বারাই গেছি আর কি। গেছলাম কি বাজারো একটু দরকারে, অউ আর কি একটু লেট অই গেছে। ভালা আছইন তো না? একটু বাজারো একটু সমস্যা আছলো, ও, আচ্ছা। ও, ভালা আছি রে পুত। সমস্যা সমাধান অইছে নি? জি, জি, আব্বা খাওয়া দাওয়া করছইন নি? ও, খাওয়া দাওয়া করছি রে পুত। ও তো কত সুন্দর লাগে। তুমরা দুইও ভাই কত সুন্দর মাতরায়, হ্যাঁ? বাজারো গিয়া যে তুমরা দুইও ভাই মাইর লাগাইলায়, হ্যাঁ? মাইনষে হাসাহাসি করলো, মাইনষে কিতা তুমরার এক পয়সার দাম দিবো অতা করলে? বাজারো গিয়া মাইর, হ্যাঁ? কিতা বেটাইন? কিতা অইছে? বাজারো গিয়া কিতা করছো? অউ মেম্বার সাবে কিতা কইন যে বাজারো গিয়া মাইর, আমি কুনতা বুঝলাম না। আমারে বুঝাইয়া কউক্কা। জি না, জি না আব্বা, ইতা কিচ্ছু না। ইতা আমরা ভাইয়ে ভাইয়ে একটা সমস্যা অইছে, ইতা আব্বার গেছে গেলে সব ঠিক অইযিবো। আব্বা, একটা জিনিস না কইয়া পাররাম না আসলে। আব্বা থাকতে থাকতে, আব্বা এখনো জীবিত আছইন, হ্যাঁ? আব্বা দুই ভাইরে দুই সাইড দিছইন। তাইন অউ জিনিসটা কিলা, আমার জাগাত গিয়া তাইন ধরইন, তান জাগাত গিয়া তাইন আমারে ধরইন। ইতা কেনে কেনে, ইতা ভাইসাব? তালই সাব, তারা দুইও ভাইরে তারার বাপে জাগা সমান ভাগে ভাগ করিয়া দিছে, বুঝছইন নি? এর বাদেও তারা দুইও ভাই কিতা করছে জানইন নি? বাজারো গিয়া এমন মাইর লাগাইছে, মাইনষে খালি হাসাহাসি, হাসাহাসি করে। তারারে কিতা দুই পিসর দাম দিবো ওটা করলে? তালই সাব, আমি আর মেম্বার সাব, আমরা যদি যাইতাম না, তারারে যদি আনতাম না বাজার থাকি ধরিয়া, তে তারা দুইজনে যে বাটে আতাআতি লাগাইছে, একজন আরেকজনরে রক্তাক্ত করিয়া মেডিকেল পাঠাইলো না, হ্যাঁ? তা আপনে কউক্কা চাইন, ইলা মারামারি করলে তারার কিতা কেউ দাম দিবো? হ্যাঁ? এক পয়সারও তো দাম থাকতো নায় তারার। ও তালই সাব, বাজারো মাইর করে কেরা? আপনে তো বালা করি জানইন, যত বাদ মানুষ আছে, বাদ মানুষে গিয়া বাজারো মাইর করে। বাজারর সবটি মানষে উবাইয়া দেখের, তামশা দেখের, আমরা গিয়া যদি আটকাইতাম না, পুরা মার্ডারর পর্যায়ে গেছিল গি। ছি, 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 ছি রে বাবা, হ্যাঁ? ইতা কিতা হুনি বেটা, হ্যাঁ? তুমরার বাপের কত সুনাম, কত নাম ডাকা, কত বালা মানষর ফুয়া অইয়া যদি তুমরা গিয়া বাজারো মাইরধর করো, অউ 3 টেকার সম্পত্তির লাগি, তুমরা এক মাদ্রি দুইও ভাই, এবং দুইও ভাইরও লাগে সম্পর্কে। তুমরার কথা সম্পর্কে কুনু কমতি আছে নি কেনে? আর ওটা 3 টেকার জিনিসর লাগি তুমরা গিয়া বাজারো গিয়া মারামারি করো, তুমরার বাপেরও সম্মান যাইবো, আমারও সম্মান যাইবো। কিতার লাগি তুমরা ইতা করো? তুমরার যদি অত দরকার আছিল, তে আমারে কইলা না কেনে? আমি বড় ভাইসাবরে অনেক আকুতি মিনতি করছি বাজারো, ভাইসাব, ভাইসাব, ইনো কুন্তা মাতিও না, কুন্তা করিও না, বাড়িত আও, বাড়িত আও, বাড়িত আও। আমি যত আস্তে তাইন অত গরম অইন, আমি যত নীরব অই অত তাইন গরম অইন। আব্বা, অউ যে খুব সুন্দর আপনার সামনে ভদ্র ভাষায় মাতলো, দেখা যার হে কুন্তা চিনে না, তার চেহারা আবার একবারটা চাউক্কা আপনে, কুন্তা চিনে না। আমি তারে কইছি, "এই, আমি তোর বড় ভাই, তোর যদি কুন্তা কওয়া থাকে, বাড়িত যা, আমি আইরাম, আইলে মাতমুনে।" হে কয়, "না, তুমি ইনো খাড়াইলা কেনে?" কইলাম, "তোর মানে তুই জাগা আমার।" ইখান বুঝে আমার লগে চুপচাপ করি মাতলো। তুমি অইলা বড়, আর বেটা অইলা ছোট। এক সময় বেটায় যদি একখান কইলাইন, তুমি মাততায় না, বাড়িত আইনা তুমার বাপের সামনে বুঝাইয়া কইবা। ওখানটা বুঝাইছি রে বাবা। আপনে তো চিন্তা করবা না। এই নি ওটা করেন, বালা মানষর সামনে বালা, খুব বালা অইতো। আচ্ছা, যাও বাড়িত। ও বা, জি, মেম্বার সাব। জি। ও, আমি যাইতাম আর অখন, নাইলে আমি তোমার, বাবা, আমি যাইতাম আর অখন, নাইলে তুমার লগে বাড়িত গেলাম না, আর অউ বাড়িত আমি আইছি। তুমি তারা দুইজনরে লইয়া গিয়া বাড়িত, আমার বিয়াইরে লইয়া, যেলা সুন্দর এগু সমাধান অয়, ওলা সমাধান দিলে এর বা সোনা ফুত নু, বুঝছো নি? জি আচ্ছা, তাইলে আপনে কুনু চিন্তা করবা না, আমি তো বাজার থাকি লইয়াও আইছি যে চাচার কাছে সমঝাই দিমু। আর তারা যে দুই দিন পরে পরে মারামারি করে, বিষয়টা তো দেখতে ভালা লাগে না, বুঝছো নি? মেম্বার সাব যাইবা নে বাড়িত, আর বিয়াইরে লইয়া ওখান সমাধান করি দিও, খবরদার আর কুনু মাত মাততো না। তুমরা যার যেটা লাগে আমি দিমুনে, কুনু অসুবিধা নাই। আমারও বেশি সম্পত্তি থাকে খাইতো। আব্বা, আপনে আইউক্কা। আমিও আইছি বাড়িত, অসুবিধা নাই, এমনে আরো জনর লগে দেখা করা লাগে। আমরা থাকলে জিনিসটা দেখলা নে, ওই যে খুব সুন্দরভাবে মাতে, ইনো গেলে মাতবো অন্য রূপে, অন্য রূপে মাতবো। ইনশাআল্লাহ মাততো না, পাল্টি যায়, বড় ভাই বলছি না আমারে। ও দেখছইন নি? ও তার এক আমারও পুতরা বেটা আছইন, ও আরো পুতরা বেটা আছইন, বিয়াই আছইন, ইগু সমাধান অইবো নে রে পুত। জি, আচ্ছা, আর তুমারে নু কইলাম মাথা গরম করতা না, তুমি বড় ভাই, বড় ভাইরা, তুমি তো সব দিকে তো বড়। তার তো দাবি আছে তুমার উপরে। বড়রা একটু ধৈর্য থাকা লাগে বেশি। অয়, অয়। সে বুঝে না, বুঝছইন নি? আমি অতক্ষণ বুঝাই বুঝাই লই যাই। আচ্ছা, তে বাবা, আমি যাইগি। জি, আচ্ছা। তে আমি যাইগি, খবরদার, তুমরা দুইজনে আর মাততে অইতো না। ওয়ালাইকুম সালাম। জি, আচ্ছা। সালাম আলাইকুম। আব্বা, থাকি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। আটো, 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 তুমরা আটো। জি, আটলাম। ও, আপনে থাকবা, দেখবা, আমি তো কয়টা ফোন দিলাম রে, নাজিমিকে ফোন ধরে না কেনে? ইয়ার টেনশন আমারে। বাবা, কিতা করে বে? তুমি খাড়াই রইছস তুই। কিতা করলাম? তোর তো কুনু টেনশনও নাই। আমার আরো টেনশন বেশি। কিতা টেনশন তুমার বেশি অর? বুড়া মানুষ কুন সময় গেছইন বারাইয়া, এখনো আইছইন না। আমি তো অখানও টেনশন কররাম, সকালে আমরা যে বেয়াদবি করছি, কততা মাতছি, চিল্লাই চিল্লাই মাতছি, যদি তারারে ইতা কইন বুঝরে নি আমরা কিতা অইবো। কেনে? করার সময় মনো আছিল না নি? আমি যেবলাউ টিপাই টিপাই কইছি, আস্তে মাত, আস্তে মাত, কমায় মাত, বুড়া মানুষ, যে চিল্লাই চিল্লাই মাতস, তুই উঠলে তো আর থামস না। এখন আবার কইরে, যদি হুনইন তে কিতা অইবো? হুনলে তো খাইমু দুইও বইনে খেছা। কিতা করতাম কছাইন? আখতা এমন এমন মাত মাতবা, হুনিলে আমার ফারক তো মাথাত উঠি যায়। আমি আবার রাগ কন্ট্রোল করতাম পারি নি, জানোস না নি? এর লাগি হউরর লগে বিয়াদবি করতায় নি, হি? লিমিট রাখিয়া করতায়। তুমি তো লিমিট ছাড়াই দেও। আব্বার কানো যদি যায়, দুইও বইনর অবস্থা কিতা অইবো তুই বুঝরে নি, হি? আমি যেবলা মাতি তোরে কই, একটু লিমিট রাখিয়া মাতিস না। তুই তো আমার কথা জীবনেও হুনতে না। আল্লাহ মাবুদ, যা অওয়ার অই গেছে, ইতা মাতিয়া লাভ অইতো না। এখন কিলা সমাধান করা যায়, হউ চিন্তা করা দরকার আমরার। চিন্তা? আমার আরো মাথাত বড় পেরেশান শুরু অই গেছে। আমি নাজিমরে ফোন দিলাম, হে ফোন রিসিভ করের না। কেনে, তারে দি কিতা অইতো? তারে দি কিতা অইতো তুই জানোস না? না। আব্বার কাছ থাকি কিতা? তোরা টেকা আনাইতাম আছে। কেনে? দরকার আছে। আব্বার গেছে এমনেও টেকা পয়সা নাই, আর দুই দিন বাদে বাদে খালি টেকা আনে নি কিতা গো? আব্বার টেকা পয়সা নাই তোরে কে কইছে, হি? যেটা আছে তো তিন পুরুষে খাইয়া শেষ করতে পারতো না। আমার দরকার আছে এর লাগি। আব্বারে খবর দে। আচ্ছা, ইতা বাদ দে। নাজিমর খবরও বাদ দে। আমার শ্বশুর সাব এখনো কেনে আইরা না। অখানো তো এখন বড় পেরেশান অইয়া বই রইছে। কোন বিপদো ফালাইবা আজকে, আল্লাহ জানে। আর যদি দুইও ফুয়ারে রাস্তার থাকি ধরিয়া আমরার নামে গুজরায় নি, ঘর থাকি বার করি দিলিবো। অইছে, ইতা তো সব শেষ। এখন আমরা ঘরো যাই, গিয়া রাত্রর খানি রেডি করি। খানি নি না পাইলে আরো এক চুপ খাইমু, এমনেও তো এক চুপ আছে। আও। আচ্ছা, হুনস না, আমি ভাত রানমু, তুই তরকারিটা বওয়াই দে। আচ্ছা, অইবো। আব্বা, কই গেলা আপনি? সালাম আলাইকুম চাচা। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। কিতা আব্বা, বেটা? আপনি ইবা কই যাইতা? বাড়িত যাউক্কা, দরকার আছে। না রে বাবা, না রে পুত। আম্মায় জনে জনে কইবা যাইবা লাগি বাড়ি। আমি দোকানো যাইতাম রে বাবা, চা ফুটা খাইতাম ওই দোকানো। আচ্ছা, অউ দেখউক্কা, ঘরো বেটি দুইটা, বড় ভাইসাবর বউ আছে, আমার বউ আছে, তাইন যাইরা গি দোকানো চা খাবার, হ্যাঁ? ও হুনো, চাইবা শুনে এক বিয়াখলামি মাত মাতলো যে, এ বেটা, হারা সময় বইয়া হাতিম চাই চিৎকার কইরাম, "এক কাপ চা দেও বেটিন, এক কাপ চা দেও।" কেউ মাতের না, লাস্টে রে বাবা আমারে, ও তুমার বেটিয়ে আমারে টেকা 10টা দিছইন, আতো দিয়া কইছইন, আমি সেলিমর দোকানো চা এক কাপ দিয়া খাইয়া আইতাম। তারা চা দিছে না? না বেটা, টেকা 10টা দিছইন, আমি যাই রে বাবা, আমার চা টকে ধরছে। ছি, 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 ছি। ও বয়সে চাচা আপনারে এক পয়সার দাম দিল না তারা। ইয়াল্লা চাচা, কিতা কইতাম বুঝছইন নি? আপনার দুই দুইটা ঘরো ফুয়ার বউ থইয়া আপনে চা খাওয়াত যাইরা দোকানো। ছি, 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 ছি। ইয়া বেটিন থাকা থাকি না থাকাউ বালা। আচ্ছা, যাই হোক, ইতা বাদ দে রে ভাই। ইতা তারা ঘরর মাত, ইতা মাতিয়া লাভ নাই। ও চাচা। কিতা আর কইতা রে পুত, কও চাই? ও আব্বা, ঘরর খবর কিতা বাইরে মাতা লাগে নি? চা এক ফুটি দিছে না, বালা কথা। আমারে কইতায়, বাসাত গিয়া বাইরে খাল তুললিমু নে, তুমারে চা দিল না কেনে? এরে বাপ। মেম্বার সামনে ইতা মাতা লাগে নি? ওরে বাপ রে বাপ, আইছইন যে আমার যে শাসক আইছইন, মাই গো মাই, তাইন যে রাজা দেশো, তাইন একবারে সারা প্রশাসন ইয়ে করি ভাঙ্গি ফালাইবা। এ বেটা, বন্ধ কর ভাই। তুরা বেটিন বেটা হাতাইয়া তুলতায় পারছো না, টেকা 10টা দিছে আমারে ফকির লানা দিয়া কইয়া দোকানো গিয়া চা খাইতাম। চা ফুটা জাল দি দিলে কিতা আত করি গেল নে নি? বুড়া দুরা মানুষ আমি, আমি যাইমু, আমি চা খাইতাম, কারণ আমার চা টক, আমি চা নেশা। এখন চাও খাইতে পারতে না, এখন তুমি বাসা চলো, মাত আছে। আচ্ছা চাচা, ইতা মাত আপনারা পরে মাতবা নে, ইটা অইছে আপনারার পারিবারিক মাত। অখন আমার একটা কথা কইন চাই, আপনার যে বাজারো ছয়টা দোকান, ই ছয়টা দোকানর মাঝে কুন তিনটা দিছইন কামালরে আর কুন তিনটা দিছইন মইনুদ্দিনরে, আমারে একটু খুলিয়া কইন চাইন। ও আব্বা, সামনে যে তিন দোকান আমারে দিছো, আর পিছে যে তিন দোকানর মাঝে এক দোকান দিছো না নি আমারে, মোট চাইর দোকান আমার না নি? ইতা কয়টা দিছি তোরে? ওই যে সামনের তিনটা আর পিছর একটা। কয়টা দিছি কইছস? চাইরটা। চাইরটা। মইনুদ্দিন কার ভাই? আমার ভাই। মইনুদ্দিনর বাপ কে? তুমি বা। আর তুমার বাপ কে? তো আপনে বা, খালি উল্টা মাত। এই যে জেল্লা ফুয়া, গল্লা দি বাইরে আনু ফির সমান করি ফালাই দিমু কইলাম, খবিছ ফুয়া কুয়ানোর। ইগু কিতা আমার ফালকা ফুয়া নি রে? কিবা তাইন চাইরটা নিরা গি, আর ইগুরে তাইন দুইটা দিলাইরা। আমি দুইজনরে সমান ভাগ করি দিছি মে। ও তো তুমি সামনে তিনটা দিছো রে বা আমারে, আর পিছ থেকে তিনটা মইনুদ্দিনরে দিছি। অত সুন্দর হিসাব কে? সামনের তিনটা অইছে কামালর, আর পিছর তিনটা অইছে মইনুদ্দিনর। হাওয়াই দিও বাবা, রাস্তা আছে, হাওয়াই দিও রাস্তা আছে, আমি দিছি। রাস্তা আছে। ওই, ওই। ইটা ঠিক আছে, আপনে সুন্দর সমাধান করিয়া দিছেন। জি, জি। এর বাদেও কিতা করছে জানইন নি আজকে? কিতা? দুইজন বাজারো গেছে, গিয়া পারে নি, তারা দুইও ভাইয়ে এমন মাইর লাগা লাগছে, বুঝছইন নি? মাইনষে তারারে লইয়া আসা। আব্বা, মাইর করমু না? মাইর জানোর উপরে আমি পাও ধরি কিড়িমিড়ি করলাম, "বড় ভাইসাব, ইনো মাতিও না, ইনো মাতিও না, বাড়িত আও, বাড়িত আও।" এ বেটা। আমারে বাড়ির বাজারো কুটা লইলিছইন, মারিলিতা, আমার দোকান এখান নিরা গি তাইন। তুমি এক বোকামি করলা, তুমি এক বোকামি করলা। ও আব্বা, আমি মাইর করছি না রে বা। আমি কিতা লাগি? মাইর তো করছে হে বা। দূর বেটা, রোজ একটা মাথা ফাললে না কেনে? তো তাও তুমি কেন? না, তুমি তার মাথা ফাইলে না কেনে? চাচা? তো তুমি মাথা ফাইলে নি। আপনে ইটা কিতা কইলা? কিতা কইতাম বেটা, দেখরায়। আমার নাম জাগাইয়া তুই গিয়া। খবিছ রে, জানলাম, মানে, বাজারো গিয়া, কি গিয়া কইছে মাইর করতে, খবিছ। আমি মাইর করছি না, বাদ, ওর করছে, মনে তুই আমার ভাই লোকে বেদনা করে। ও কামাল ভাই, তুমি বেশি মাতো রে বা। তুমি লুকে তুমি মাতছো না, ওটা পারিবারিক বিষয়। তুমি মাতছো না। এই কামাল, মেম্বার সাহেব। বাবা, মেম্বার বেটা, শুনো, আমি এখন কথা কই। দুইও গিয়া বাজারো গিয়া নানি কিসকামি করছইন, মানুষ আসাইছইন, আমার ইজ্জতো আঘাত করছে, আমার নাম জাগাইরা দুইও গিয়া। ইটা দেখিয়া আমারে বেইজ্জতি হালতে মাটি তল করবা, আও মরা বাদে নাই। ইটা আমারে জিতা গাড়ি লিবা। বাবারে, তুমি আমার ইজ্জত খান বাঁচাইয়া আনছো রে, তুমার যে লাখ লাখ শুকরিয়া আল্লাহ দরবার, তুমার আল্লাহ হায়াত দেউক্কা। আরেক কাম করমু, কিতা করমু জানো নি? দোকান নি যাইনি, নেওয়াই গুঞ্জে বালা ঠিক। কালকে গিয়া আমি নিলামো ডাকিয়া নাইনি। কদরি চালি আজকে মাইকো অ্যালাউন্স করি দিবা, ছয়টা বেশি ফালাই দিবা, বেশি নাইনি, একবার তান্তারে সায়রে বাসাই দিলাইমু। আর আমি যাইমু গিয়া গাট্টি গুট্টা লইয়া যে মসজিদো গিয়া হামাইয়া বই থাকমু, যে। ইটা কিতা কবা? যে কিতা কইতাম? কিতা কইতাম তুমার তান্তে? আমি মেলে দিছি। তে কে মাইর লাগাইছে? তুমি এর একবার জিগাও না, হে বড় ভাই লাগিলা বিয়া। আচ্ছা, তুই বড় বেটা, এ তুই বড়, তুই বড়, তোর উপরে তুই দেখবো বেশি। এক বছর বিয়া তুমি হলে তুই বুঝাইয়া জানাবার তুই আমারে কইতে। বাজারো গিয়া এখানে মানুষ আনাইছো। খবিছ ফুয়া। ও চাচা, অউ একটা সুন্দর ডিসিশন নিছইন। আপনার সম্পদ আপনে বেচিয়া খাইয়া দইয়া যাউক্কা। আরাম আয়েশ করিয়া যাউক্কা। ই দুইটা মানষর লাগি থইয়া যাইবা না, নাইলে কিন্তু আপনে থাকা অবস্থাত যে মাইর করের, মরিয়া গেলে আরো কিতা করবা আল্লায় ভালা জানইন। জি চাচা, আমি ওটা কইতাম ছিলাম, যেহেতু আপনারার পারিবারিক ব্যাপার, আপনারা ইটা শেষ করার চেষ্টা করউক্কা। আর এক কাম করউক্কা চাচা, আপনে অউ জাগাগুন বেচিলাউক্কা, বুঝছইন নি? দোকানগুন বেচিয়া আপনে দরকার অয় যে কুনু একটা কিছু করিয়া দেউক্কা তারারে। তারা যে মাইর দরবার শুরু করছে, বুঝছইন নি? আপনে মরার বাদে যে কিতা করে, আমি ইটা আমার মাথাত ধরের না। ও বাবা, পুত, হুনো। আর হাম্বাই রে পুত, আমি বুঝতাম পারলাম কিতা কইতা চাইরা, আমি বুঝিলাইছি রে পুত। ও বেটা, জ্ঞানর ইশার আর গাধার খেলা। চাচা, যুদি তুমার অল্প কথার গল্পরে না বুঝতাম পারি, তে কিতা লাগি বয়স কাটাইতাম? জি। বাবা, তুমি আমার ইজ্জতখান বাঁচাইয়া আনছো রে পুত, তুমার গেছে আমি চিরঋণী। আর কষ্ট করলায় রে পুত, আমি তোমার কাছে ঋণী অই গেলাম। যাও, তুমি বাড়ি যাও। আর আমি একজন দুইজনরে বাড়িত লইয়া যাইতাম। কিতা করি আমি? মাথা ঠান্ডা করিয়া চিন্তা করো, বুঝছো নি? ঠান্ডা করো রে, মেম্বার সাব। তো কথাখান কিতা এই, আর কথা বাড়াইস না, কইলাম, ও ওয়ার্ডর মেম্বার। চাচা, মেম্বার সাব, যাও, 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 যাই আর কি, আসসালামু আলাইকুম। দোয়া করো, দোয়া করো, চাচা। দোয়া নাই। আইও, আইও। তোমার লোভ থুড়া কমাইও রে বা। এই, দেখ রে বাবা, এই, মেম্বার লগে ডাক্তার আব্বা মাত্র গেলা বারইয়া, আবার দেখি ফোন দেইন। হ্যালো আব্বা, কিতা বা? হি? জাগা লইয়া মাইর? ও কিতা কইরা? কেন? আচ্ছা, এই আব্বা কইবে, জলদি বারইয়া আয়, জলদি বারইয়া আয়। কিতা অইছে? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা গো, নাই, কিতা আব্বা, কত বড় বেজাল লাগছে, দুইও ভাইয়ে জাগা লইয়া মাইর লাগি গেছইন। কারা? তারা দুইও ভাইয়ে নি? ওই বে, তুইও লাগে কুনতা বুঝরে না রে গো, তুইও লাগে সিধা উড়ি গেলি। আব্বায় কইছইন অখন, আব্বা বাড়ি যাওয়ার সময় রাস্তাত বুলে দেখা অইছে, দেখইন দুইও ভাই এক চুপ খেঁচা মাইর রাস্তাত, মেম্বার মেম্বার সহ আইরা বাড়ি। ইন্না লিল্লাহি, ও দেখছানি, যে একটা কাম করলানি, আব্বার কাছে আমরা আরো শরম পাইলাম না নি? দেখছাইন? ছি, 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 জাগা লইয়া দুইও ভাইয়ে মাইর করতা কেনে? তারার সম্পত্তির অভাব আছে? খালি অখান নি, আব্বায় আমারে ফোনো কইরা, "এ বেটি, তুমরা দোগুর জামাইয়ে বাজারো মাইর করি আমার ইজ্জত সারা খুয়াই লাইছে, এখন তাইন কিতা করতা, তাইন মুখ দেখাইতে পাররা না।" ছি, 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 আব্বার কাছে দুইওটা মানুষর কত তারিফ করি, আর ইটা একটা কাম করলানি তারা, হি? ছি। আমি ইতা কুনতা জানি না, আমার মাথা পুরা গরম অই গেছে। আইজ আউক্কা দুইজন সোনার চান, বুঝাইমু কত জানে কত সার। মাইর করতা, ঘরে দুয়ারে করউক্কা, বাজারে কেনে? তারা জানইন না নি আমরা কুন বাড়ির ফুড়ি, আমরার ইজ্জত নাই নি? ইজ্জত নাই নি, ইখান কইরে কিতার লাগি? আজকে আওয়ার পরে নাই, তুই ধরবে তোর অগুরে, আর আমি ধরমু আমার অগুরে, দুই অগুরে এক চুপ দিমু। আবার শিক্ষা অই যিতো বালা করিয়া, মাইর কারে কয় বুঝিলাইতা দুইজনে। এখনো বুঝছে না কুন বাড়ির ফুড়িন বিয়া করছে। আমার আব্বার মান সম্মান খান খুয়াই গেল, হি? দুই ভাই মিলিয়া কিলান মাইর করলো? ভাইয়ে ভাইয়ে কুনুদিন মাইর করে নি? আমরা যে দুই বইন, কুনুদিন মাইর করছি না। হ্যাঁ? ছি, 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 ছি। মান সম্মান কুনতা রইল না। আও সোনার চাইন নাই আজকে বাড়ি। খবর আছে তোমার। কিতা কইতাম ইতারে আল্লাহ, একটার বাদে একটা বিপদ। আমরা তো ভাইয়াইন আছলাম, আমরা তো আর কুনদিন মানুষ আসাইছি না। আর তুমরা আমার ঘরো সম্ভব জন্মিছো এখন। তুমরা কে কিতা করতায়? কিতা করতায়? দেখি, দেখি, হটো, হটো কইলে, বেজার চাইও না, বেজার চাইও না কইলাম। মানুষ আসাইছো, মেম্বার আসাইছো, গাঁওর মানুষ আসাইছো, আসাইও না, বেজার করতায় নাই নি? ভুল অই গেছে। এই বেটা, ভুল করবার আগে কেনে শুদ্ধ করস না, কথাই। ভুল করবার আগে কেনে একবার চিন্তা করস না। তোর হুরু ভাই বেটা, তোর লগে যদি এখান দুখ সুখর মাত না মাততো পারে, কার গেছে গিয়া মাততো? তোর লগে যদি এখান মাত না মাতে, খাট্টা মিঠাতে মাততো কার লগে? তুই বুঝাইতে। জ্ঞান তোর জ্ঞানে আর তার জ্ঞানে সমান নি বেটা। তুই তার আগে চাউল এক বস্তা খাইছস। আব্বা রে বা, দোকান লইয়া যে বেজাল লাগাইছইন, কিতা লইয়া বেজাল লাগাইছইন, কিতার লাগি বেজাল করছি আমি, তুমি জানো না তো। কইতাম নি, অখানতা কইতাম নি, হ্যাঁ? কিতা বেটা মইনুদ্দিন, তোর মাতর গেছে লাগে রে, কিতা একটা চাবি আছে। কিতা রে বা, ক চাই খুলিয়া আমারে। ও আব্বা, ইগুর কথা বাদ দে রে বা, ইতা কিচ্ছু না রে বা। তে আন্দু মাতের, কিচ্ছু লইয়া মাইর না। তারে আমি বালা কথা কইছি, ভাই রে বা, সামনে তিনোটা আমার, অন থাকি এগু আমার। আমি এগু বাড়াটি দিতাম রে বা, অউ তালি লাগাইছে আন্দু মাত। বেটা, মানষে ইটরে বালিশ বানাইয়া ঘুমার, মানষে ফুটপাতো রাইত কাটার, মানষে রুটিরে তিন ভাগ করি একবার খাইয়া দিন কাটার, লুফরে অউ যে ফসা অতা খাইয়া দিন কাটার, তুমরা তো কত আরামায়েশে দিন কাটাইরায়। বাপে অতা জুড়াইছলাম গতিকে, তাও আবার আমার বাপে, তুমার তানো দাদা থইয়া গেছলা গতিকে, আর আমি জুড়াতালি দিয়া রাখছিলাম গতিকে, অতা পাইছো। এর বাদেও তুমরা তুষ্ট নায়, নায় দি, তুই খালি তার মাতো বাধা দেছ না, কাটা দেছ না, কিতা তোর উদ্দেশ্যটা কিতা? হে তো ভুলভাল মাতিয়া বেড়া লাগায় রে বা, বুঝো না, আন্দু সুন্দু মাতের। তে তুই কিতা কইতা ক? আমি কিতা কইতাম? আমি তারে কইছি, "ভাই, যাগি বা, আমি একটা বাড়া দিতাম, এটা মানুষ আইছে বাড়া দিতাম।" ও বাড়া কেনে দিতাম? আমি তারে কইয়া দেওয়া লাগবো নি, অখান কৈফত। আব্বা রে বা, যুদিন তাইন বাড়াটিয়া দিতা, আমার কুনু সমস্যা আছিল না। আমি বাড়া নিলাম অনে, তুমার নাইলে তুমার কাছে ইয়া দললাম অনে, তুমারে দিলাম অনে। তাইন কোনা মিয়ার কাছে জাগা বেচিলিতরা। অউ ভিটা অখান এক কুটা তাইন বেচিলিতরা কোনা মিয়ার কাছে। আমি কই, "হে, তুমি যে ভিটা বেচিতে আব্বারে কইছো নি?" বুলে, "এই, আব্বারে কইতাম কিতা? আব্বা জাগা দিলাইছইন আমারে। আমারে জাগা দিলাইছইন, আমি যেতা করমু, খাট্টা খাইমু না, যেতা কিতা খাইমু, ইখান আমার বিষয়। আমি আব্বারে কইতাম মানে দোকান বেচার লাগিয়া।" কিতা বেটা, অউ নু কইলে তুই বাড়া দিতে আছলে, কিতা কয় মইনুদ্দিন, তুমি না দাম ধরাইছো? ও আব্বা, এমনে কি এমনে কই, আমরা এমনে একটা দোকান বেচলে আর কি কত অইবো? দাম ধরাইলাম, দাম ধরাইলাম। আখটি যা, তুই দাম ধরা রাখে। এ তুই দাম ধরা রাখে। এ তোর কুনু আর বাপে দিছে নি তোর ই জাগা? না তুই জুড়াইছস আমার ওখান এমনে জানলাম বা, একটা কেনে তুই জানতে কেনে? তুই কোনা মিয়ার কেনে বেচতে? কোনা মিয়ার গেছে তুই কেনে বেচতে? এমনে জিগাইলাম বলে, কোনা মিয়া ভাই। নো, আব্বা, আমার মনো অয় ইনো লেনদেন এটা অই গেছে, লেনদেন অইছে। কিতা রে? ও আব্বা, লেনদেন অইছে ভাই, মিছা মাতের ভাই, এমনে জিগাইলাম। এ রে, এ রে। ও আব্বা, লাঠি লই না রে বা, কথা না, লাঠি লইতাম না রে। আমি কুন্তা খাইয়া মরি যাইমু, না আমি উড়ো উড়ো গাড়ির তলে গিয়া ফুটি রইমু কইলাম, বুঝছো না রে, বাবা রে বাবা, তুমি রে বাবা রাগ করি না, আমি মরার বাদে তুমরা যেছাতা করিও। আমি দুনিয়াত থাকা অবস্থা নাই, আমার জুরানি একলা বেটা নাই। দেখ মইনুদ্দিন, ও তাল দে 3 লাখ এখানে লাগিলে, ও বাবা বুঝো। তোর লগে দুশমনি নি তো। হে খালি বড় ভাইর লগে খালি বিয়াদবি করে, তোর মাতো বুঝছি, ওই যে তুই জিরাই জিরাই মাতরে, জিরাই জিরাই মাতরে জানি, ও তোর মাতো বুঝছি আমি, তুই যে একটা কিছু করছস। ও আব্বা, জিরাইয়া মাততাম না রে বা। ও যে বাজারো আমার লগে মাইর করিয়া আমারে হেরানি বানাইলিছে, ওর লাগি আমি জিরাইয়া মাততাম। আমি শুধুমাত্র দাম ধরাইছি বলে, কনা ভাই, ও দোকানটা যদি বেচি, আনুমানিক কত টেকা অইবো, ওখানটা জানছি রে বা আব্বা। হুনরায় দেবলা, রাতি কুনে চাইফুক, তার নাই ডাকমু। হুনরায় নিবা, শুনা, হুনরায় নিবা। এই, তুই দোকানো দাম ধরারে কে রে? তুই কেনে দাম ধরাইতে ওখান ক চাই? তোর টেকা দরকার, তুই আমারে কেনে কইলে না? তুই কেনে আমার জুরানি জিনিস তুই কেনে বেচতে, আমার ওখানটা বুঝা চাই? না বউয়ে তোরে কুনু সাল্লা দিছে? এই, মাতলে তো কইবে মাতিলিছি, না বেটিয়ে কুনু সাল্লা দিছে, কু সাল্লা? তুই তো বাবার কথার বালা লাগে না, ঠেঙ্গা লাগে, তাই কি? ও হুনো, ও বা, টাস করি যাও কেনে বউর উপরে? আব্বা, মাতলে বউততা আছে রে বা। ইতা মাতর যাইবার কাম নাই, আর ভাইয়ে ভাইয়ে হুদাহুদি দুশমন অইবার কাম নাই। ও বেটা, রাখো রে। তুমরা বেজার খান করিও না। কেউ বউততা তুকাইবার কাম নাই, কেউ কুনতাও তুকাইবার দরকার নাই। বাবা রে, এই কদরি চাইলে তো নাই রে ফাত করিয়া। জোয়ানকিরে গায়রত করিয়া কিলা ই সম্পত্তি জুড়াইছে আমি এটা জানি। আসত মাইয়া ইটা দোলা কিলা গুরু অইছইন। এই আওরেদি চক্কর দিয়া কিলা আমি বাড়িখান হাজাইছি আমি এটা জানি। বাবা রে, সম্পত্তি আজকে আছে, কালকে নাই রে পুত। সবচেয়ে বড় সম্পদ অইলো 3.5 আত। বউ আইজ আছে, কাইল নাই রে পুত। ভাইরে, ভাই বড় ধন রক্তের বাঁধন, যদি হয় পৃথক নারীর কারণ। ভাইয়ে ভাইয়ে সম্পত্তি লাগি সম্পর্ক আর নষ্ট করিও না, মানুষ আসাইও না। এক ভাই মরতে আর ভাইয়ে চাইতায়, এক ভাই লউ মরতে আর ভাই জান দেই তোলা তাহো। আমার ইজ্জত খান মাইরো না। আমার যা আছে তো তুমরার রে। বাবা, ঠিক আছে, কান্দিও না রে বাবা। আর যেটা আছে বাকি সব তুমরারে দিয়া যাইবো। আর কেউ আছে নি রে, উঠা যাবো। এ সুমি, এ সীমা, এ আব্বারে চেয়ার খান দে, চেয়ার খান লই আও। চেয়ার দিমু বাদে। কিতা সমস্যা তোমার? আব্বা একটু হরন জানি, একটু হরন। বুঝলাম না। কিতা সমস্যা? বাজারো মাইর করলা কিতা লাগি দুইও ভাইয়ে? হ্যাঁ? কিতা হইছে? ই কিতা লাগাইলা তুমরা? বারার খবর ঘরো কে দেয়? বাতাসে। বাতাসে, বাতাসে দিছে। মানিজত যা আছলো সব কইছে আপনার দুইও ফুয়া। কেনে, আমরা কুন বাড়ির ফুরি তারা জানইন না নি? যে সাকানো খানে মাইর করলা। কেনে? গাঁওর মাইনষে আমার বাপরে চিনইন। এক নামে হিরণ মিয়ারে সবে চিনইন। আপনার ফুয়াইতে ই কুন কামটা করলা? হি? এই উত্তর দাও। কিতা সমস্যা তোমার? মাতো না কেনে তুমি? কিতার লাগি মাইর করছো? আপনারা চিনইন না, আমরা চুর ডাকাইতর ফুয়াইন নি, আস্তে মাতো না কেনে? তুমি মাইর করলা কেনে বাজারো গিয়া? আল্লাহ, তোমার আব্বার মান সম্মান আছে, আমরার আব্বার কিতা মান সম্মান আছে? কামালর বউ। ও, বুঝো নি কান? কামালর বউ, হুনো, হুনো গো মনুজুনর বউ। তুমি তাইন যে বাটে হাজাইরায় নায় নি। বুঝা যায় যেমন আমি এক আম্মক, না কুন দরবেশ, না আমি কুনু তালবা এখানো আইয়া উঠছি, আমি শুধু মাতানোর বাড়িত আমারে ফাইল্লা সিয়ান করছো। ইটা আমার দুইও আওলাদ, আমি সিয়ান করছি, আমি হুনছি, আমি পাইছি, আমারে মাতাইতায়, আমারে জিকাইতায়, যে বাটে হাজাইরায়। জি অয় আব্বা, আপনে খুব বালা মুরব্বি। আপনে থাকা অবস্থায় আপনার দুইও ফুয়ায় বাজারর মাঝে মাইরটা করলো কিলা, হি? আপনে কই আছলা এবলা? ইখান হুনার আগে তো আপনার গল্লা তারার ফিটর মাঝে ভাঙতে আছলা। বুঝা যায় যেমন তারা মাইর করছে, আর আমি উবাইয়া আত তালি দিছি, নায় নি? ও বেটি, আমার বড় পাপ অইছে গো মাই, আমার বড় পাপ অইছে এই দুই আওলাদ জন্ম দিয়া। পাপ অইছে, তবা করনি দুই আওলাদরে জন্ম দিয়া। কেনে গো, ইতা কথা না, আপনে মুরব্বি থাকতে তারা মাইর করে কিলা? আর অখন কিতা অইছে জানো নি? অখন পাপর বুঝা লইয়া নায় নি, আমি বুঝাইরাম যেমন আমি আর বর যাইতাম পাররাম না, কেনে জানো নি? যে বর আলা দুইজন আইছো গো, যে মাথা আলা দুইজন, বাপ রে বাপ, যে শাসক আলা আইছো। অত যদি শাসক আলা আছলায়, তে দুইজনে বাজারো গিয়া মাইর করছইন, তুমি তাইন কেনে আছলায়? তুমার তানর কান্দাত আইয়া ফিতনা করইন, কাইজ্জা করইন, দরবার করইন, কথা কাটাকাটি করইন, ইতা কই আছলায় তুমি তাইন? বাপ রে বাপ, তে কাম করো। দুইজনে দুইজনরে হাতানি গছিলাও, আর আমি বাড়ি ঘর না ছাড়ি দেই। মাই গো মাই, যে যুক্তি আলা, যে মাথা আলা আইছইন। এই, একটু থাম চাইন। আমরা যে বাজারো মাইর করলাম, ই খবর খান তোরে কে কইছে? বড় গলা কইরায় কিতার লাগি, হি? আমার বইনর কাছে আমার আব্বায় ফোন দিয়া কইছইন, আমার আব্বার মুখ কান কই রাখলায়, দুইও ভাইয়ে বাজারো কিলান মাইরটা করলায়। আর আব্বা, আপনে যেলান মাতরা নানি, হি? আপনার মাত কথায়ও লাগের, দুইওজনে কিতার লাগি ইলান মাইর করইছইন। ছি, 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 ছি। বন্ধ কর। বইনর লগে কিলান মাতরা আপনে? এ ভাবি। কিতা অইছে? তুই না মাত। এ ভাবি মানে কিতা? আমার বইনরে তুমি শাসাও কিতা, হি? চুরি তো চুরি, আবার সিনা চুরি, নানি? এই ভাই দুইটা মাইর করিয়া মরি দিমু বাজারো, তুমরার সমস্যা কিতা? আমরার সমস্যা, আমরার মানিজ্জত তো ধরছে, আমরার বাপে ফোন দিয়া কইছইন, জানো, আর মুখ দেখা ও মানিয়ার ঘরর মানিয়ালা, অতদিন মানিয়ালার গুড়ি অকল আছে, তে রাখি দিলা না কেনে বাপে কুলো? কার না কেনে? ইগুন বিয়া দিলা কিতা লাগি? কেনে ধরতো না বেটা, বুঝছো না নি কিচ্ছু? দুইজনে দুই কাউন্সিলর বিয়া করি দিছো, তাইন তান অউজাত সম্মানী আর অউজাত ইজ্জতি, তাইন তান হউরর আতো 10 টেকা দিছইন। তো নাই ফরি দিব চা জাল দিয়া খাইলে। কইছইন বাজারো গিয়া চা খাইতা। ওই বালা করি লাগাও, ও আব্বা, বালা কথা মনো করছো। এই, আমার আব্বার গেছে 10 টেকা কে দিছে? 10 টেকা কে দিছে, মাতবে? আমি দিছি। ঘরো দুধ চিনি নাই? আছে। হট not তাইন চা চাইন। হট not আমি কিতা চা বানাই দিতাম নি? আমি কিতা ওই বাড়ির কামর ফুরি না কিতা? এই, তোর কি করছিস? তোর কি করছিস? এই, তোর কি ফিরাও তে, ফিরাও তে, আমার কথা শুনিলা। চেয়ারম্যান অইছো নি বে তুমি? তুমি চেয়ারম্যান অইছো নি? হউররে, হউররে লইয়া কিলা মাতামাতি তুমি জানো নি বে? এই বেয়াদব, বেয়াদব। এই, এই। চুপ করো, মইনুদ্দিনর বউ। আমার বাপরে যেটুকু তোমার বড় বইনে 10 টেকা দিলা, এটুকু তুমি কই আছলা? আমি তো ঘরো আছলাম। জমিদার। ঘরো কোন জাগাত আছলা? আব্বা কোন জাগাত আছলি? তারা রে বাবা, সুফাত বইয়া তারা মোবাইলো হাড়ি পছন্দ করে তারা। একজন আরকজনরে চয়েস করে। মাতলাম করি আরো দুষ করলাম নি বেটা আমি? কিতা বে? তুমি তার কথা বিশ্বাস করো না, তাইন মিছা মাতরা। আমার আব্বা, আমার আব্বা, আমার আব্বা, আমার আব্বা মিছা মাতরা। কি কিতা কই যায় বেটি? আমি আপনি শান্তি নি? আপনি আমার শান্তি নি? আমার আব্বা মিছা মাতরা কিতা? দেখরা নি, দুই চেয়ারম্যান তর্ক লাগাইছইন। হউরর লগে কিলা মাতার, একবার চুক চাক দেখায়। এই বেটা, যাই, যাও, ঘরো যাও, যাও। যাও। খারাপ কররা নু। যারে খালি আব্বা দেখে কিচ্ছু কইলাম না। হ্যাঁ? ঘরো তো চিনি নাই, চিনি নাই, তুমি টাটা করতে নিবে তুমি। যাও, যাও। টাটা করতে নি তোমার। আমার বাপরে তুই এই, ঘরো যাও। আপনি শান্তি অইছইন নি? না, শান্তি আর অশান্তি আমরা আর 1 মিনিট ইনো রইতাম না। চুপচাপ আপনার বাড়ি যাইমু গি। দেখুন আপনি কিলা খান। 4 মিনিটে মিনিটে দেওয়াইমু, দেখুন বালা করি। শয়তান বুড়া। এই যে বাপ রে বাপ। মাইর জমাই, লাতর খাতর লাতে ফাকে, আনা লাতে 6 মাস থাকে। অউ লাতর খাতর লাতেউ ফাকতো। বুঝা যার যেমন, আমি আর খাইতাম না। ও বাবাজি, হিদিন তোর বেজায় লোক কেমনে কিতা করলা? আমি আর ফোনও দিতাম পারছি না, টাইমও পাইছি না রে পুত, বুঝছো নি? কালু সাব, আমরা যাওয়ার পথে নাই। পাইলিছি চাচারে। আচ্ছা। কদরি চাচারে পাইয়া, কদরি চাচারে সমঝাইয়া দিলাইছি। কদরি চাচা অবশ্য আমরার সামনেও যে দেওয়া দিছইন তান দুই ফুয়ারে, আশা করি মনে হয় কুনু সমাধান অইগেছে আর কি। আর যুদি সমাধান না অইতো, তে তো আমরার কাছে বিচার আইলো নে। আমার বিয়াই বড় সাব্যস্ত মানুষ, ইনো ছাড় পাইতা নায়, কুনু ভয়ও ছাড় পাইতা নায়, বুঝছইন? তাইন যেখান ধরবা, সেটা গপ পারি ধরবা, কেউরে ছাড় দিতা নায়। আর দুইও ফুয়ার একটু বুদ্ধি কম বেটা, এর লাগি লাগাইতেন বেজাল। না চাচা, তাইন ঠিক আছে। জি তালই সাব, আপনে ঠিক কথাউ কইছইন। আমার কাছে কিতা মনে অয় তালই সাব জানইন নি, যতদিন আমরার কদরি চাচা বাঁচি আছইন, অতদিনেও মনে অয় তারা মিলমিশ অইয়া চলতো পারবো। এর বাদেও মনে অয় না মিলমিশ অইয়া চলতো পারবো। মেম্বার সাব, হ্যাঁ। মনে করউক্কা যে মইনুদ্দিন ভাই হয়তো বা চলি যিতো পারবো, কিন্তু কামাল ভাই মানষর কুনু জাতও নায়, বেটার ব্যবহার দেখছইন নি? আল্লাহ। ইতা, ইতা তার কথা কইয়া লাভ নাই, বুঝছস নি? না বা মেম্বার বেটা, ইতা নায়। আমার বিয়াই মরা যাওয়ার পরেও অখন চলার ব্যবস্থা অইগেছে। আমার যে দুই ফুরি নাইনি, সিধা আলিফের লাগান রাখবো দুইও ফুয়ারে। দেখবা নে আপনারা, কুনু চিন্তা করইন না জানু। তারা পরে আর কিচ্ছু করতো নায়। অখনো তো বাপের বলেও তো এক জেরা করিলার, কিন্তু ফুরিন্তর গেছে যে সময় পড়ি যিবো নানি, মিয়া একলা এক জেরা ছাড় পাইতা নায়। জি না তালই সাব, আপনে ভুল ইনফরমেশন পাইছইন, বুঝছইন নি? আপনে ভুল ইনফরমেশন পাইয়া আমারে ই কথা কইরা। আপনার দুইও ফুরিয়ে মনে অয় সংসারটা নষ্ট করিলিবো। ওদিন যে ভাব দেখলাম আমি। ইয়াল্লা, কদরি চাচা এক কাপ চা খুজিলা, আপনার ফুরিন্তে চা দিছইন না, 10 টেকা দিয়া দোকানো পাঠাইছইন, আর আপনে কিলা কইন সংসার ধরিয়া রাখবা তারা। ই কিতা কবা? না, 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 আমার ফুরিন তো ইলা না, কও চাই। আমি তো কুনুদিনও আমার ফুরিন্তরে ইলা পাইছি না। তালই সাব, আপনে হয়তো বা পাইছইন না, বুঝছইন নি? ওদিন এমন এক কাম করছে জানইন নি আপনার ফুরিন্তে। চাচায় তিন চাইরবার চা খুজছে তারার কাছে। চা তো দেওয়ার কুনু নাম নাই, বুঝছইন নি? আর চা না দিয়া পরে বেটারে 10 টেকা দিয়া বাজারো পাঠাইছে, বলে, "তুমি বাজারো গিয়া চা খাইও।" ইটা কিতা বালা করছে নি? না রে বাবা, তে আর আমি যাইমু। গিয়া আর, আচ্ছা, আজকে যাইতাম, পরে আমি গিয়া জিগাইমু গিয়া, তারা ইখান করলো কেনে, তে যাই গি চাচা। আচ্ছা, আমি একটা কাম আছে। গেছইন গি? নাই ঘরো, বেটাও ঘরো নাই, হি? অতটা মাইর খাইছি, দেখলায় নি? আমরা সংসার করি করি আমরা ঠেকাত নি। ও দিন তো আমার সামনে অতটা মাইর মারলা, একটা বার ফিরাইলা নি? আমার তো কানে উনে বেদনা করে, আজকে আউক্কা আব্বা, দিয়া আমি কিতা করে? কানে উনে বেদনা করে। তানোর সামনে, তানোর সামনে, তানোর দুইও ফুয়া আমরার উপরে আত তুলছো। তাইন একবার তো মাতছইন, আরো আমরারে উল্টা পাল্টা মাত মাতিয়া তানোর ফুয়ারে চলাইয়া দিছইন। আব্বা কই গেলা? এ, কিতা অইছে বেটি? কিতা অইছে? আব্বা, চড় মারিয়া গাল ফাটাইলাইছে তোমার দামান্দে। আমার ফুরিরে চড় মারি গাল ফাটাইলিছে দামান্দে? কেনে গো, অত বড় সাহস বেটা পাইলো কিলা? তাইনর বাপরে আমরা চা খাইবার লাগি 10 টেকা দিছলাম, কইছলাম গিয়া দোকান থাকি খাইলাইতা। বানাই দিতে পারতাম না, ওর লাগি। তো 10 টেকা দেও কিলা বিয়াইরে? তুমরা চা পুরি জাল দিলে এলে কিতা অইলো নে? আব্বা, তুমি কও চাইন, বুড়া বেটা ইতা তো কে সামলাইতো? বেটা একটু পরে পরে চা দেও, হতা দেও, হতা দেও, ইতা কে সামলাইতো? আর আমার আর তাই জান বালা আছিল না, ও কইছলাম যে 10 টেকা দি চা খাইলাউক্কা গি। আর ও বেটায় তো তা লাগাইছইন তানোর ফুয়াইন্তর গেছে, আর আমরারে মাইর খাওয়াইছইন বা। ও আব্বা, বাড়িত থাকতে তুমারে 10 টেকা 20 টেকা দিছি না নি চা খাইবার লাগি? অলান তানরেও দিছলাম, বুঝছো নি? তুমি নু কইছো, তুমারে যেলান দেখি তানরেও অলান দেখতাম। তো সমান চউখে দেখছি। এর লাগি তানোর ফুয়াইন্তরে ও কথা কই আমরারে মাইর খাওয়াইতা আছলা নি? আমার গাল লড়াইতে পারলাম না, এমন বাটে তাপাইছইন। মাই গো, ইখান অইলো বাপের বাড়ি আর ইখান অইলো হউর বাড়ি। হউর অইলো সম্মানী জিনিস, তানে সম্মান করি রাখতায় সব সময়, সম্মান দেখাইতায়, নিজেও সম্মান পাইবায়। অউ যেন দেখা যায় তুমরা এক ঘটনা করলায়, আমি তো কইছি যে আব্বারে যেলা দেখো, তানরে অলা দেখতায়, কিন্তু তুমরা যেলা আমার ঘরো চলো, ইলা চলতায় নায়, হউরর ঘরো যেলা চলইন বউ, অলা চলতায় রে পুত। আব্বা, তুমি কিন্তু ইটার বিচার করতে অইবায়। তারা দুইও ভাইয়ে আমরা দুই বইনরে মারছে। কেনে মারছে? কিতার লাগি মারছে? তাও তানর আব্বার সামনে। আর তুমি যদি কিছু না করো, আমরা দুইও বইনে মিলে গিয়া কেস করমু তারার নামে। আচ্ছা, বেটি। মারে নি মানষরে। আচ্ছা, আমি দেখমু নে, আমি বিচার করমু নে, যাও, তুমরা অখন ঘরো যাও। আমি বিয়াইরে অখন ফোন দিরাম, যাও, ঘরো যাও। আচ্ছা, যাইরাম, আইবার সময় খানির কিছু আনিও। আচ্ছা, আনমু নে। তুমরা আমারে কিতা বিচারি কে তুই বলি? আব্বা, কিছু খাইয়া আইছি না, যে খিদা লাগছে। আচ্ছা, আনমু নে, যাও। হ্যাঁ? দেখ রাইলে, বিয়াইরে ফোন দিতাম নি। তে দেখি যে বিয়াইর গেছে ফোন দিয়া, বিষয়টা কিতা? বিয়াই, কউক্কা চাই কিতা অইছে জিনিসটা, আমি তো পুরা বুঝতাম পারাম না, ইটা তো একতরফা আমারে কর। বিয়াই সাব, হুনউক্কা, ফুয়াইন্তর মন মতাল, ইটা কুন বালা বালা, কুন বালা বুরা, ইটা থাকবো, বেটা মানুষ স্বাভাবিক। অউ দোকান ছয়টা লইয়া বাজারো, দোকান ছয়টা লইয়া ফুয়াইন্তে লাগাইছইন খাজা। অউ ফুয়ায় কর নিতো চাইরটা, হিগিয়ে কর নিতো দুইটা। অতা লইয়া মনো তর্কাতর্কি করছইন, মেম্বারে লইয়া আইছইন, মনো অয় হুনাহুনি অইছে, তারা কানো আইছে। যাই হোক, তারা বাড়িত আওয়া বাদে আমার সামনে অউ দুইও বেটিয়ে, দুইও ফুয়ারে এমন হাদানি আরম্ভ করছইন, বুঝা যায় তারা কিসলা বাইচ্চাইন, বাড়ি বাড়ি অবুঝ বাইচ্চাইন, অলাখান হাদাইয়া। আব্বা, হাদাইতাম না নি তে হি? তুমার একটা মান সম্মান আছে না? অখন বন্ধ কর, অখন বন্ধ কর। ই গেল আমি বিয়াইর গেছ তনি হুনি। ই গেল এখান। খালি আমারে অউ বেটিয়ে খালি বুরা বুরা কইবা। আর এমন তর্ক করইন। বুঝা যায় বিয়াই সাব, আপনার ঘর তনে মনো কুনু আদব কায়দা ইতা হিকছইন না। চা ফুটা জাল দিতা পারইন না তারা। আব্বারে দোকানো পাঠাই দেইন মেঘর মাঝে। 10টা টেকা দিয়া আমার আতখানো তারা এই, আমারে আর শরম দেইন না জানো। আমারে আর শরম দেইন না জানো। অউ যে মাতরা আপনে, আমি বুঝ পাইলাম যে মাটি পারতো, মাটির তলে হামাই দিতাম। অখন আপনে ওটা সমাধান দেউক্কা। ও বেটি। গরু। আচ্ছা, যাও। আচ্ছা, গরু তুলবো রে, আছে, মানুষ আছে। আচ্ছা। ও বেটি, তারা চাইর কুটা নেউক আর দুই কুটা নেউক, ইনো তুমরার কিতা আইছে গেছে, আমারে অর্থটা বুঝাও চাই তুমরা। আব্বা, আপনে কিতা অখানও বুঝইন না নি, হি? আমরার কিতা ভবিষ্যৎ নাই নি? বাইচ্চা কাইচ্চা অইতো না নি ফিউচারে? তো বাদে ইতা কিতা অইবো? চাইতা কই না করি মাইনষর মুখা। তারার ভবিষ্যৎ তো তারা বুঝবো, তোরা তো এক ঘরো দুইও বইন, একে যদি কম নেউগি, একে যদি বেশি নেউগি, তার তে কিতা আইছে গেছে, ইখানো কুনতা আইছে গেছে নি? দুই বইন অইছে তো কিতা অইছে? বাট আছে না একটা। বাট ছাড়িয়া দিমু। আচ্ছা, মনো করো অখন আমার সম্পত্তিও, তুমরা দুইও বইনে বাট করি নিলে তো সমান বাটিও পাইবায়। তে ইনো তোর হউরর সম্পত্তি সমান বাটি নিলে অসুবিধাটা কিতা ইখানো? তাইন বড় হিসাবে তাইন চাইর কুটা পাইতা। এখান কথা কই, আমার যেলা দুই ফুয়া, তুমি যেলা দুই বইন, আমার ফুয়াইন্তে যেতা পাইবা, তুমি তাইনও পাইবা, আমার যেতা সম্পত্তি আছে, আমি বুঝিলিছি বিয়াই, বিয়াই আমি বুঝিলিছি। ফুইরে আমার লগে তর্ক করে, আর ইখান আমি বুঝছি না, আমারে বুঝাইতে কিতা বাকি আছে নি? আমি হুনো, আমি সাফ সাফ কইয়া দিলাম, আমার দামান্দর লাখান কিন্তু কুনু দামান কুনুখানো পাইতা নায় তুকাইয়া। দুইও ফুয়া সরল, যেমন আমার বিয়াই, এমন আমার দামান। তুমরা দুইওগু যখন বেজার করি আইছো, আর আমার বিয়াইরে ইজ্জত দিছো না, আমার দামান্দরে ইজ্জত দিছো না, তুমরা আমার ঘরো থাকতা পারতা না, তুমরা বারাইয়া যাও। বিয়াই, তুমিও জাগা দিবায় না।